มีเรื่องราวสมเด็จพระสังฆราชพระองค์หนึ่ง ปีนั้นมีคุณนายเอาแจกันลายครามนี่มาถวาย อายุหลายร้อยปี แล้วก็มีราคาแพง ท่านเจ้าพระคุณสมเด็จก็รับมาโดยความมีเมตตา พอแต่เจ้าพระคุณสมเด็จรับมานี่ก็ต้องมาดูแลอย่างดิบอย่างดี ต้องมาทุกข์กับมัน กำชับให้ลูกศิษย์ว่า ให้เบิ่งดีๆ เด้อ อย่าเฮ็ดให้แตกเสียหาย เหล่าลูกศิษย์ทั้งหลายก็เบิ่งแยงอย่างดิบอย่างดี แต่ว่าก็มีมื้อพลาดมื้อหนึ่ง ไปทำความสะอาด ก็ได้เฮ็ดแจกันลายครามอายุหลายร้อยปีตกแตกแล้วบัดทีนี้ เสียงสนั่นเปรี้ยงเลย สมเด็จพระสังฆราชก็ประทับอยู่หั้นพอดีบัดทีนี้ แทนที่สมเด็จพระสังฆราชสิโกรธสิสูน บ่ อุทานออกเลยว่า เออ หมดหน้าที่กูเสียที พะนะว่า เรื่องนี้สอนให้เฮาฮู้จักว่า การที่เฮาบ่ยึดมั่นถือมั่น บ่ยึดสิ่งนั้นมาใส่ใจเจ้าของ มันก็บ่เฮ็ดให้ใจเป็นทุกข์ คันเฮาลองยึดติดดูบัดทีนี้ เป็นจั่งใด เป็นทุกข์กับมัน ฝากไว้ให้คิด ขอเจริญพร